한국 생활 3년 차인 일본인 세댁 마이짱이 아침 일찍부터 촬영장에 나왔다. 오늘은 크리스마스 특집. 산타. 어때요? 아 너무 잘 어울려요. 진짜요? 우와! 와, 산타다. 이거 모자가 있으면 산타예요 이거. 마이짱은 산타크로스 복장이 마음에 드는 모양이다. 어때요? 봐봐요. 어때요? 어때요, 여러분? 우와, 잘 어울려. 짜잔! 여러분, 곧 있으면 크리스마스예요. 호호호호. 가볼까요? 호호호호호호호. 어느덧 1년째 촬영하고 있는 프로그램. 마이짱은 외국인의 밥상을 굉장히 좋아하는데 그 이유는 맛있는 음식을 마음껏 먹을 수 있어서라고 한다. 이렇게 카메라가 돌지 않을 때도 마이짱은 계속 먹는다. 여러분, 今、食べ終わりました。今日はウェディングパプさんの撮影でトゥブジョンゴルを食べました。めっちゃ美味しかったです。PD님 오늘도 수고하셨습니다. 마이씨 오늘 고생하셨습니다. 네, 먼저 실례하겠습니다. 아닙니다. 네, 마이씨 메리 크리스마스. 메리 크리스마스 그리고 새해 복 많이 받으세요. 마이씨도 새해 복 많이 받으세요. 네, 감사합니다. 네. PD님을 비롯한 스태프분들에게 인사를 하고 사장님께도 인사를 한다. 드디어 퇴근이다. 네네. 네, 오늘 정말 감사합니다. 네. 나도 친구들하고 밥 먹으러 와서 얘기해요. 네, 정말 맛있었어요. 네, 다시 올게요. 네. 네, 감사합니다. 終わりました. 끝났습니다. 오늘은 일찍 촬영 시작했어요. 오늘은 오전 4시부터 시작했으니까 지금 1시 반 끝났습니다. 집에 갈 거예요. 집으로 돌아온 마이짱. 오빠 나왔어. 요이쇼. 다다이마. 오빠. 웬일인지 남편이 보이지 않는다. 오빠. 남편이 어디 간 걸까? 마이짱은 조금 걱정이 되는 눈치이다. 바로 그때 남편에게 메시지가 왔다. 해냈다. 오늘 남편은 외박이라고 한다. 감사합니다. 야타네. 마이짱은 남편에게 걱정하는 메시지를 보냈지만 입가의 웃음은 숨기지 못한다. 주문했던 커피와 케이크가 도착했다. 지금 마이짱은 기분이 매우 좋다.
커피도 케이크도 만족스러운 모양이다. 배우 박서준의 작품을 보는 것은 마이짱의 주요 일과 중 하나이다. 저는 박서준의 진짜 찐팬이에요. 인스타도 등록해서 매일 보고 있어요. 눈이 진짜 정말 제가 좋아하는 눈이에요. 그리고 키도 엄청 크고 연기도 너무 잘하고 성격도 좋고 목소리도 좋고 그리고 몸짱이고 그리고 패션 스타일도 좋고 그리고 많이 있어요. 그리고 미소가 엄청 귀여워요. 박서준 얘기만 하면 마이짱은 기분이 좋아진다. 목소리, 키, 몸짱, 연기도 좋고, 그리고 재심감도 가지고 있으니까 그것도 좋아요. 남편의 장점은 남편은 장점이 없는 게 장점이에요. 남편은 영상 편집이랑 번역을 해주고 있어요. 굼벵이도 구르는 재주가 있는 법. これが남편のコンピューターです。最近いつも容量が足りないって言ってます。 또 용량 부족이래. 왜 이러지 이거? おっぱ、私がやってあげる。実は私たち、長い間不要なファイルを溜め込んでいました。iCloud と Mac の両方に同期されている重複ファイルや、一度も開いたことのない大容量ファイル、ただひたすら増え続けていたんです。でも、解決策があります。それが MacPo の Clean My Mac。Mac を効率的に管理し、最適化してくれる優れたツールです。最近、新しく追加されたクラウド整理機能、クラウドクリーンナップは iCloud、Google ドライブ、OneDrive のストレージ問題を一気に解決してくれます。この機能はクラウドと Mac を自動でスキャンし、重複ファイルや使っていない大容量ファイルを正確に見つけ出します。クラウドとローカル間の重複ファイルを自動で検出し、ローカルファイルのみ、またはクラウドファイルのみの削除も選択可能。数ギガバイトの空き容量を瞬時に確保できます。さらに、すべてのスキャンは 100% ローカルで実行されるため、個人情報は完全に安全に保護されます。見えますよね。クラウド整理を一度実行しただけなんです。夫は Mac を買ってから2年以上経っていて、その間一度も整理したことがなかったんです。なので少し時間はかかりました。約10分ほどでなんと 17GB もの容量がすぐに確保できました。本当にデジタルデトックスみたいです。さらにスマートケアはキャッシュや不要なファイルを整理してくれて、ムーンロックエンジンがマルウェアをスキャンし、余計な治安なくデバイスを安全に保護します。これにより個人情報を守り、安全なコンピューティング環境を維持することができます。Clean My Mac は重複ファイルや古いダウンロードファイルまで全て整理してくれます。Mac 全体を総合的にチェックして最適化してくれるオールインワンのメンテナンスツールといった感じでしょうか。もちろん消えないファイルもあります。こういうものは自分で消さないといけません。
クリーンマイマックを使ってみたい方は、下の概要欄にあるプロモーションリンクをクリックするか、プロモーションコードまいちゃんを入力してみてください。20% オフ、そして7日間の無料トライアルが利用できます。まいちゃんでした。皆さん、マックを軽くて速い状態に保ちましょう。오빠, 그만 좀 울어. 마이짱은 오랜만에 저녁을 배달시켜 먹는다. 항상 남편을 위해 저녁을 만들었지만 오늘 같은 날도 있어야 하지 않겠는가. 마이짱은 일본에 있을 때부터 한식을 즐겨 먹었다. 한식이 맛있다고 생각은 했지만 한국에서 먹는 한식은 더 특별하다고 한다. 진짜 한식은 너무 맛있어요. 本当に美味しい。やばい。 오늘 주문한 간장 불고기가 마이짱 마음에 쏙 든 모양이다. 오케이. 체구는 작지만 욕심이 많아 항상 많이 먹는 마이짱. 오늘도 배탈이 나지는 않을까 걱정이다. 마이짱은 한식을 먹으면서 즐거운 추억도 많았다고 한다. 私が今でも記憶に残っていることがあるんですけど、まだナンピョンと付き合ってる時の話なんですけど、一緒にご飯食べに行ったんですよ、レストランに。で、そのレストランで焼き魚が出たんですね。そしたらその焼き魚の骨をナンピョンが全部取って、その焼き魚を私にくれたんですね。で、もうそれをされた時に、もうそんなこと生まれて初めてされたので、もう本当にびっくりして、で、もう韓国人男性ってめっちゃマナーがいいって思って、すっごい感動したんですよ。もうそれがね、本当に今でも忘れられないですね。で、ナンピョンと結婚をして、その後韓国に来て、で、ナンピョンのお兄ちゃん夫婦と一緒にご飯を食べたんですね。で、その時も焼き魚が出たんですよ。そしたらそのナンピョンのお兄ちゃんがその焼き魚の骨を全部取って、でそれをオンニに渡してたんですね、奥さんに。でその奥さんにあげてる姿を見て、もうまた感動。うわ、すごいと思って。韓国人男性ってみんなこうやって焼き魚の骨取ってくれるんだってめっちゃ感動したんですよ。で、うわーと思ってパッてナンピョン見たら、全部私の分まで食べてたんですよ。みたいな。私の分も食べちゃうのってもうねあれは本当にびっくりしましたね。もううわで、その後私がナンピョンに聞いたんですよ。ねえ、なんであの時してくれなかったのって。そしたらナンピョンが、みんながいる前でこうやって骨取ってそれをマイちゃんにあげるのはちょっと恥ずかしいよって言ってましたねもう2025年も終わりですね。いやー、今年も1年いろいろなことがありました。今年の4月に今のね、ここのお家に引っ越してきたんですけれども、その時本当に
大変で忙しくて、ナンピョンとね2人で体調を崩したんですよね。で最初はやっぱり街にね慣れなくって生活もちょっと大変でした。でもどんどんこうね日々過ごしていく中でどんどん慣れていって、そう仲のいいね人とかもできて、そうあとねお友達のワンちゃんとか僕鳥とかとも仲良くなれて、そうで本当に今はね本当に毎日楽しいですね。もうその引っ越してきたのが9ヶ月前。わあ、もう信じられないですね。早いです。あと引っ越しもしたし、あとはねいろんなところにも行きましたね。チュンチョンにも行ったし、チョンジュヨヘンにも行ったし、また新しい韓国を知ることができたので、本当にすごくいい思い出ができました。あとはやっぱり日本語ポッドキャスト始めたことですかね。結構私の中ではこの日本語ポッドキャストを始めるっていうのもすごく大きな一歩だったかなと思います。だから本当にこう考えると今年1年すごく濃かったなって思います。2026年はとにかくまずは笑顔で健康に過ごしたいなって思います。そして新たなことにもたくさん怖がらずにチャレンジしたり、でもちろん YouTube も頑張ってやっていきたいです。でやっぱり私はいろんなところに行くのがすごく好きなので、来年もねまたいろんなところに行って旅をして、でいろんな景色を見たいし、いろんな人と出会いたいなって思います。なので本当に来年も本当にすっごく楽しみです。(2026년) 무슨 일이 있을지 모르겠지만 일단 밥을 먹어야 뭐든 해보지 않겠는가. 마이짱은 밥심으로 한국 생활을 해보리라 다짐해본다. 이때 마이짱에게 문자 한 통이 도착한다. 남편이 돌아온다. 게다가 저녁을 안 먹었다고 한다. 에이